พี่น้อง เปิดตัวอย่างเป็นทางการแล้วกับพระเอกคนแรกของหมอลำอลังการโชว์ ซึ่งเป็นหมอลำวงสองของหมอลำเสียงวิหค นกพงศกร พี่น้องเอ๋ย บริหารงานโดยบอสนก บอสนุ แล้วกับผู้จัดการใหญ่แฟนคลับ.com มาบริหารวงอลังการโชว์ ตอนแรกเขาก็มาเปิดตัวพระเอกประจำทีมงานอลังการโชว์ฤดูกาลที่ 1 จะเป็นใครนั้น พบกันเร็วๆ นี้ พะนะว่า หลังจากพบกันเร็วๆ นี้เนี่ย บางมื้อสองมื้อนี่ก็เปิดตัวพระเอกหมอลำอลังการโชว์ ยินดีต้อนรับฟิล์มนราธิปสู่หมอลำอลังการโชว์ พะนะว่า ฟิล์มนราธิป ฟิล์มนราธิป พระเอกรูปหล่อเสียงดีมาก โดยความสามารถอีกคนหนึ่งพี่น้องเอ๋ย ฟิล์มนราธิปนี่ ตำอิดตำก้อนี่อยู่สาวน้อยเพชรลำบ้านแพงก่อนดี เป็นหมอลำ พระเอกหมอลำกับสาวน้อยเพชรบ้านแพง กำลังสิดัง กำลังสิมีชื่อเสียงในทีมงานปลาลูกคอกของสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย พันเกิดบ่ค่อยสบายปานใดตอนนั้นนะ มีปัญหาในร่างกายอะไรทำไมนั่นละ ก็เลยขอลงก่อน ขอลงไปพักรักษาตัว บ้านอยู่ทางศรีสะเกษพุ้นล่ะพี่น้อง พักรักษาตัวอยู่ฤดูกาลหนึ่ง ฤดูกาลต่อมาก็มาขึ้นกับสาเกตนครของเจซี เจซีเปิดวงใหม่สาเกตนคร ผู้บ่าวฟิล์มนราธิป ต้าวฟิล์มนราธิปก็เลยไปเป็นพระเอกให้กับเจซี สาเกตนคร พี่น้องเอ๋ย ไปเป็นพระเอกอยู่ฤดูกาลหนึ่งนี่ล่ะ ก็เลยขอตัวเจซีมาทำงานในสิ่งที่ตัวรัก ตอนนั้นไปเป็นตากล้อง ไปหาถ่ายรูป ถ่ายทอดสดอะไรทำไมขอ น้องฟิล์มนะ ความสามารถลาวหลาย เล่นดนตรีก็ได้พี่น้องเอ๋ย บัดนี้นี่ ตอนหนึ่งไปถ่ายทอดสดให้ซานเหล้าบันเทิงศิลป์ รู้สึกว่าลาวได้ไปขึ้นเวทีอยู่ซานเหล้านี่ล่ะ บัดนี้เขาก็สงสัยว่า เอ๊ะ ฤดูกาลหน้านี่น้องฟิล์มสิไปประจำอยู่ซานเหล้าบ่ ปะนะว่า หลายคนก็สงสัย บัดนี้บ่แม่นเด้อ มาเปิดตัวอย่างเป็นทางการแล้ว ฤดูกาลหน้า 68-69 น้องฟิล์มนราธิปจะมาประจำการอยู่หมอลำอลังการโชว์ เป็นพระเอกรูปหล่อเสียงดี ผู้มากด้วยความสามารถ เล่นดนตรีก็ได้ พี่น้องเอ๋ย เป็นตากล้องก็ดี แต่งชุดเพชร แต่งองค์ทรงเครื่องมานี่ก็หล่อ หล่อเสียงดีเด้อ แม่ยกกำลังหลายตอนอยู่สาวน้อยเพชรบ้านแพง มีปัญหาสุขภาพก็เลยได้ออกไป บัดนี้แม่ยกเขาเจ้าก็อยากให้กลับมา พี่น้องเอ๋ย อยากเห็นน้องฟิล์ม อยากเห็นน้องฟิล์มกลับมาใส่ชุดเพชร อยากเห็นน้องฟิล์มมาเป็นหมอลำคือเก่า แม่ๆ หลายคนก็เรียกร้อง และแล้วก็ตามความประสงค์เลย น้องฟิล์มจัดให้ ฤดูกาลหน้าจะมาเป็นพระเอกที่อลังการโชว์ บอสนกก็ถามว่า สิเป็นพระเอกหรือสิเป็นตัวโกง ลาวบอกว่าเป็นได้ทั้งสองอย่าง พะนะว่า ก็รอติดตามผลงานตอนต่อไปเนาะ กับน้องฟิล์มนราธิปในบทบาทเป็นพระเอกหรือตัวโกง ก็รอชมในคณะของหมอลำอลังการโชว์ พี่น้องเอ๋ย พระเอกคนแรก พระเอกคนแรก อีกคนหนึ่งเด้ บอสนุ บอสนก บอสนุ บอสนุ แล้วก็ไปจีบเอาแล้ว ไปจีบเอาพระเอกเสียงสะออน ไอออน กุลวัฒน์ ไอออน กุลวัฒน์ พัฒนาพระเอกเสียงสะออน พระเอกไอออน พี่น้องเอ๋ย แล้วก็มาแชร์โพสต์ของพระเอกไอออน บอสนุเนี่ย แล้วลาวก็เขียนโพสต์ว่า เคยเห็นน้องมาเล่นเอ็มวีหยาดน้ำตาที่เอราวัณ ตอนนี้น้องอยากกลับมาเป็นหมอลำ คืออยากให้น้องมาเป็นพระเอกอลังการโชว์อีกคนแท้น้อ พี่น้องช่วยนุแน่ อ้อนเอาน้องซอยแน่ จริงจัง ว่าซั่นว่า สิไปอ้อนเอาไอออน พระเอกเสียงสะออน ไอออนมาอยู่นำ ก็รอเบิ่งว่าไอออนจะตอบตกลงไหม ไอออนจะมาอยู่กับหมอลำอลังการโชว์ไหม รอติดตามตอนต่อไป เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ